한의하다 멕시코는 텍사스가 미국으로 편입되는 것에 항의했다 회상하다 아테네인들은 위대하고 강한 왕인 미노스가 한때 큰 궁전에 살았다고 회상했다 반영 한 국가의 평균 수명은 삶의 질의 반영이다 캠브리지에서 에릭은 그가 자연에 대한 관심을 회복하도록 도와준 존을 만났다 강화하다 사운드보드는 음파의 본래 성질을 강화하기 위해 음의 진동을 이용하는 공명판이다 관련된 적절한 그 영어 교사는 그녀의 학생들에게 시험을 위해 그들이 공부해야 할 관련 단원들을 말해주었다 추억하다 카렌과 에스더는 자신들의 대학 시절을 회상하면서 공원을 거닐었다 길 중국과 유럽 간의 교역론은 많은 다른 문화권이 이들의 상품을 경험할 수 있게 해주었다 분비하다 눈물은 윗 눈꺼풀 아래에 있는 기관에 의해 분비된다 스페인의 대부분은 반건조 지대이다 진정시키다, 완화하다 구급차가 도착하기 전에 응급구조 요원들이 화상을 입은 피해자의 고통을 완화시키기 위해 노력했다 머무르다 노동자들은 난방이 차단된 그 공장 안에 머물렀다 나머지 잔여 엄청난 잉여분 때문에 식품 가격이 거의 72% 떨어졌다 들숭날숭한 윌리엄은 야구공을 잡기 위해 공중으로 뛰어올랐다가 쭉 뻗어 있는 울퉁불퉁한 가시 철사 위로 떨어졌다 변형시키다 미국은 엄청난 산업의 성장에 의해 변형되었다 균형을 잃은 영양실조는 균형 잡히지 않은 식단으로 생길 수 있다 균일하게 페인트가 벽에 고르게 발라지지 않는다면 나중에 돌기가 생기거나 강을 져서 흘러내릴 것이다 실용적인 그 공장은 디자인면에서 매우 실용적이다 다양성 수목의 다양성은 수백만 년에 걸친 진화의 결과이다 놀라운 써니는 고아가 된 아기를 기르는 일을 도울 놀라운 기회를 가졌다 균형 protest recall reflection regain reinforce relevant reminisce root secrete semi-arid sooth stay surplus toothed transform unbalanced uniformly utilitarian variety wonderful 여러분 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 다음 영상에서 만나요.